హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. దిస్ ఈజ్ ఎంపీ చరణ్. ఎస్, ఇప్పుడు నేను ఎక్కడున్నానో మీకు ఈ లొకేషన్ చూస్తేనే అర్థమై ఉంటుంది. నేను ఎక్కడున్నా అంటే అగ్రనగరంలో ఉన్నాను. ఎందుకు వచ్చాను ఇక్కడికి అంటే ఒక ప్రాజెక్ట్ లొకేషన్ కోసం ఇంత దూరం రావడం జరిగింది. నాతో పాటు రైటర్ లాలు అన్న, అలాగే మా అన్న జానుబాయ్, అలాగే మా మామ యోగి బీరు, మేమంతా కలిసి ప్రాజెక్టుకి తగిన లొకేషన్ కోసం మేము ఇంత దూరం రావడం జరిగింది. ఇక్కడైతే చాలా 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 బాగుంది. ఆ తాజ్మహల్ చూడగానే నేనైతే చాలా ఆనందపడ్డాను. ఎందుకంటే తాజ్మహల్ అనేది ఒక ప్రేమకి చిహ్నంగా కట్టించారు కాబట్టి, అలాగే మన ప్రాజెక్టు కూడా ప్రేమకు సంబంధించింది ఉంది కాబట్టి దానికోసం అలా ఇంత దూరం రావడం జరిగింది. ఇక్కడైతే పెద్ద పెద్ద లోయలు, పెద్ద పెద్ద కొండలు ఉన్నాయి. అంటే కళ్ళు చెదిరే విధంగా, కళ్ళు తిరిగే విధంగా కిందకు చూస్తే చాలా ఆశ్చర్యకరంగా ఉంది. అట్ ద సేమ్ టైం చాలా ఆనందకరంగా ఉంది. సో ఆ లొకేషన్స్ నచ్చిన తర్వాత ఇంకా ప్రాజెక్ట్ స్టార్ట్ చేసేయడమే. దానికోసమే చాలా రిస్క్ తీసుకున్నాను, ముందుకు వెళ్తున్నాను ఇలాగా. సో మీరు కూడా చూడండి, లొకేషన్స్ బాగుంటే కామెంట్ రూపంలో మాకు తెలియజేయండి. మొత్తానికైతే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి. ఎంపీ చరణ్ డోమ్.